반갑습니다, 코코볼리 여러분! 오늘은 봄날엔 구름크림떡 준비했습니다 음료는 커피고요, 잘 먹겠습니다 먹으면서 해동이 될 것 같아서 꺼낸 지 얼마 안 됐어요, 해동이 덜 됐어요 이렇게 패턴이 더 잘 먹었어요 국물도 잘 먹었어요 이렇게 패턴이 아무튼 알지 않더라고요 개배・ 뼈 그만두 이렇게 팽이 만들었던 것 같아요 지금은 맵이 들어간 것 같아요 이 질문은 할 것 같아요 그 팽이 더 달달할 것 같아요 왜 이렇게 팽이 느껴 گ고요 나도 좋아. 너무 맛있어 너무 맛있어 마이크 먹었네요 진짜 맛있네요 너무 매운 맛 고소한 맛 너무 맛있었어요 저는 고소한 맛을 좋아해요 고소하고 오이 고소하고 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 바삭해요 고소하고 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 맛은 전혀 아삭한 거 같아요 아삭한거 같아요 맛은 진짜 맛있어 아삭한거 같아요 아삭한거 같아요 아삭한거 같아요 너무 맛있다 소시지 고춧가루 바삭바삭 이번엔 뼈는 양념을 넣어서 먹으려고요 정말 맛있다 뼈는 먹으려고요 뼈는 먹으려고요 뼈는 먹으려고요 뼈는 먹으려고요 뼈는 먹으려고요 제가 잘 못했어.. 맛있게 먹으면 좋겠네요 너무 맛있어용 너무 맛있어 진짜 맛있다 너무 맛있어 아직도 맛있다고 생각했어요 너무 맛있다 저는 매콤한 맛을 가지고 있는 것 같아요 그리고 또 다른 맛을 가지고 있어요 너무 맛있어서 저는 매콤한 맛을 가지고 있는 것 같아요 저는 매콤한 맛을 가지고 있어요 부드러워요 정말 맛있네요 정말 맛있었어요 계란후라이 더 맛있더라고요 너무 맛있었어요 진짜 맛있었어요 사과가 너무 맛있는데 난 좀 더 맛있었어요 고소한 고춧가루 치즈볼 이건 조금만 더 해도 갖다가 먹을게요 이건 조금만 더 넣을게요 이건 조금만 더 넣을게요 이건 조금만 더 넣을게요 와우 바삭바삭 마카롱 마카롱 음... 고춧가루 단무지 오늘도 잘 먹었습니다